그리고 오늘의 F1 잡학사전, 그것을 알려주마. 뭘까요? 오늘의 F1 잡학사전은 타이어의 고통. 그렇습니다. 고통. 이게 무슨 타이어의 고통 하니까 게임의 무슨 스킬 이름 같죠? RPG 게임의 스킬 이름 같은데, 타이어를 슬프게 하는 사람들. 네, 그렇습니다. 너의 지갑 속의 간직들. 아닙니다. 아니죠. 슬프게 하고 사람들 아니죠. 타이어를 괴롭게 하는 요소들에 대해서 살펴볼 겁니다. 네, 이거 쇼츠에서 김경호 음악 쓰면 안 되죠. 그거 걸리겠죠. 자, 타이어를 괴롭게 하는 요소들에 대해서 살펴볼 겁니다. 그러면 타이어가 괴로운 게 뭔가를 보겠습니다. 타이어가 일단 성능 저하가 굉장히 여러 가지가 있어요. 완전 망가져버리는 펑처 말고요. 타이어의 성능 저하하는 개념들이 여러 가지가 있습니다. 타이어 웨어. 마모입니다. 마모죠. 마못 아니고요. 마모. 타이어 웨어. 점점 소모되는 겁니다. 예. 그리고 디그레데이션이 있습니다. 그런데 사실 이거는 두 가지 개념으로 봐야 되는데, 넓은 개념의 디그레데이션, 성능 저하가 곧 디그레데이션입니다. 그런데 좁은 의미로 얘기하면은 이제 열에 의한 변성이라고 보시면 되겠습니다. 네, 열이 심해지면은 디그레데이션이 촉진 되겠습니다. 온도가 높아지면. 그 다음은 그레이닝. 표면이 손상돼서 찢어져 나갔다가 다시 붙었다가 하는 것들 얘기하는 겁니다. 타이어 표면 고무들이 찢겨 나갔다가 걔네들이 알갱이가 돼서 다시 붙어요. 네, 뭐 이런 것들이 그레이닝이라고 보시면 되겠습니다. 그레인, 곡식이죠. 알갱이지게 된다는 겁니다. 찢겨져 나간 걸 타이어가 이제 돌면서 찢겨지니까, 타이어가 밟으면은 그게 이렇게 여러분 그 지우개 같은 거 많이 쓰면은 자꾸 이렇게 손으로 밟으면은 동그래지잖아요. 밟고 돌리고 하면은 알갱이가 되는 겁니다. 뭐 똑같죠. 지우개도 고무고 타이어도 고무입니다. 그 다음에 이제 블리스터링이라는 게 있는데, 요새 잘 안 나오는 개념이죠. 요새 잘 안 나오는 개념이기는 한데, 요거는 물집이죠. 물집. 타이어에 물집 생기는 겁니다. 타이어의 물집이 뭔가요? 라고 생각할 수 있는데, 타이어 안쪽에서, 그러니까 요거는 타이어 안에 공기의 기포가 직접 나오는 거가 아닌 경우가 많아요. 예, 그거라기보다는 이제 컨스트럭션 쪽에 그 내부 지지 구조에 열이 타이어 그 안에 기포를 만들고, 그 기포가 타이어의 컴파운드 고무 구간, 합성 고무 구간을 뚫고 지나가는 거죠. 그래서 구멍이 뽕뽕 뚫리는 겁니다. 심할 경우에는 구멍이 아니라 타이어 덩어리가 떨어져 나올 수도 있죠. 자, 어쨌든 블리스터링이라는 게 있는데, 요거는 요새 잘 안 나와요. 블리스터링. 그런데 도대체 이런 것들이 왜 생기느냐? 이거는 기본적인 자동차의 구동에 대해서 이해할 필요가 있는데, 이걸 의외로 모르는 분들이 많아서, 원래 뭐 이딴 걸 설명하냐라고 보시는 분들 계시겠지만, 처음 보시는 분들을 위해, 자동차를 모르시는 분들을 위해 이해해 주시면, 너그럽게 이해해 주시면 정말 감사하겠습니다. 차는 마찰력으로 가는 겁니다. 지금의 F1은 마찰력으로 갑니다. 마찰이 일어나서 간다는 건 무조건 휠스핀이 생긴다는 얘기입니다. 이게 뭔 소리냐? 자, 이게 차가 있어요. 설명을 드릴게요. 차에 바퀴가 있는데, 휠이 있고, 이제 이 휠 림에 타이어를 끼워놨습니다. 합성고무로 된 타이어를 끼워놨어요. 그러면 이 타이어의 표면, 트레드라고 하는 아래쪽 면이 지면과 접촉을 하고 있죠. 여기 보시면 접촉을 이만큼 하고 있습니다. 눌려 있죠. 자, 이 접촉을 하고 있는 면이 마찰을 해야 차가 앞으로 갑니다. 그러니까 얘는 땅바닥에 무슨 그 톱니처럼 연결이 돼 있어서 물면서 가는 게 아니고, 이 마찰력이 여기를 잡아줘야, 땅바닥을 잡아줘야 차가 앞으로 갈 수 있는 거예요. 그래서 돌죠. 자, 돌았습니다. 차의 바퀴가 돌고, 이 면이 이제 여기 에너지를 받으면서 여기서 마찰이 발생하죠. 이게 도는 동안 이게 앞으로 가면 마치 땅바닥을 뒤로 미는 개념으로 이게 돌면서 바퀴가 돌고 앞으로 가게 됩니다. 그런데 물론 이 도는 것도 스핀인데, 그 스핀, 휠 스핀은 이걸 말하는 게 아니고, 자, 마찰은
모든 물리법칙이 그랬듯이 영구기관 되나요? 영구기관 안 되는 거 다 아시죠? 상식적으로. 자, 증명은 안 하겠습니다. 상식적으로 안다라고 치고 갈게요. 자, 영구기관 안 됩니다. 효율 100%는 없어요. 마찰의 효율 100%란 건 없습니다. 없어요. 그 말은 뭔 소리냐? 무조건 이거 돌리려는 힘과 실제로 이 바닥에 마찰로 밀어 나간 거의 사이에는 뭔가 손실이 있다는 거예요. 근데 그게 극단적으로 커질 수도 있죠. 제자리에서 그냥 왱 돌려요. 패스트 앤 퓨리어스, 분노의 질주. 네, 스타트 하기 전에 일부러 휠스핀 막 시키죠. 도넛 할 때도 보면 막 제자리에서 돌면서 바퀴는 열심히 돌고 있는데 제자리에서 빙글빙글만 하지 앞으로 많이 안 가죠. 그럴 때 엄청 헛돌잖아요. 그런 휠스핀이 아니더라도 약간씩 헛돕니다. 자, 그럼 이런 데에서 이 마찰 자체가 마찰열이 발생하고 거기에서 이제 물리적인 힘이 작용할 때 이렇게 평평하게 아름다운 면에서 작용하지 않습니다. 절대로. 그렇기 때문에 이 표면에 굉장히 다양한 방식으로 고통을 줍니다. 그래서 타이어의 고통 얘기를 한 거예요. 타이어의 고통, 이 휠스핀이 그냥 똑바로 앞으로 가기만 할 때도 그런 문제가 생겨요. 심지어는 뭐 시속 300km로 달리고 있으면 느낌상 내가 300km에서 스핀 해본 적이 없다라고 해가지고 그때는 휠스핀도 없겠지라고 생각할 수 있는데 실제는 있는 거예요. 그 고속에서도 약간씩 헛도는 건 있어요. 그런데 문제가 언제 켜지냐? 방향을 바꿀 때요. 내가 스티어링 휠을 돌렸어요. 그러면 바퀴가 이제 이렇게 돌아가잖아요. 이게 원래 바라보던 방향, 점선으로 표시해 놓은 방향 있죠. 그런데 앞바퀴가 이렇게 방향을 바라봐요. 그러면 그래 이렇게 돌아가겠지. 그런데 이게 무슨 기찻길 레일이라고 하더라도 사실은 마찬가지긴 하지만 잘 생각해 보면 얘들은 이 방향으로 돌다가 이게 제자리에서 옆으로 도는 거예요. 이 보면 각도가 이렇게 돌아간다라고 보시면 돼요. 이 차가 돌아간다는 건 결국 얘가 옆으로 돈다는 거고 그거는 앞으로 가던 걸 생각하면 어디선가 미끄러지고 있는 거예요. 이걸 억지로 돌리려고 하면 할수록 더 미끄러짐이 발생한다는 거죠. 단순한 휠스핀보다 더 큰 문제가 발생합니다. 거기에 플러스 알파로 캠버라는 게 있어요. 캠버라는 게 무엇인가? 그게 기울어짐입니다. 보통의 네거티브 캠버를 표시를 한 건데 이제 이게 바퀴가 다 이렇게 기울어져 있어요. 앞뒤 바퀴 다 기울어져 있습니다. 이렇게 돼 있으면 이게 무슨 얘기입니까? 얘가 똑바로 돌아간다라는 개념이 똑바로 균일하게 차의 타이어에 에너지를 주는 것이 아니라는 걸 여기서 짐작할 수 있죠. 아, 그렇구나. 고통은 누가 많이 받아요? 자, 안쪽이 많이 받는다, 바깥쪽이 많이 받는다. 안쪽이 많이 받겠죠. 자, 이게 고통을 많이 받는 애는 이 마찰과 이 마찰이 있다가 또 미끄러지기도 하고 하는 이 안쪽이 고통을 받는 애들입니다. 온도가 안쪽부터 올라가요. 바깥쪽보다. 그래서 이 고통이 여러 가지 문제를 불러올 수 있습니다. 여러 가지 문제를 불러올 수 있기 때문에 그거에 대해서 당연히 문제를 해소를 해야지 되겠죠. 어떻게 해소를 해야 되나요? 이게 많이 기울어주면은 분명히 문제가 생깁니다. 분명히 문제가 생기기 때문에 죄송합니다. 또 화살표가 없어졌네. 제거하면 되죠. 자, 어쨌든 이 각도를 제한을 해서 주는데 앞뒤가 모두 기울어져 있고 이 기울어지는 게 이렇게 제한을 하고 있다는 거는 원래 제한을 안 하면 더 기울인다는 소리죠. 타이어의 고통을 더 줄 생각이에요. 각 팀들은 무조건 더 줍니다. 제한하지 않으면. 타이어가 괴롭다고 비명을 지르든 말든 타이어의 인권은 관심이 없어요. 타이어의 인권이 없죠. 네, 그래서 타이어를 괴롭히니까 피렐리 타이어가 화살표 등장 주의 경보를 내립니다. 점프 스퀘어가 될까봐 놀라지 마세요. 큰 화살표 나옵니다. 자, 안 놀라셨죠? 네. 자, 이렇게 기울어져 있는 이 안쪽에 에너지를 과하게 심하게 받게 됩니다. 자, 그럼 이게 끝이냐? 아니죠. 아닙니다. 토라는 게 있습니다. 이제 견인을 하는 그 토와 스펠링이 다릅니다. 토, TO입니다. 견인하는 건 TAW죠. 이 토라는 게 뭐냐면 차에 바퀴를 위에서 봤을 때 이렇게 비틀어 놓습니다. 그러면 안 그래도 방향을 바꿀 때
조금씩 미끄러진다 그랬는데, 이게 토 아웃도 있죠. 토인과 토 아웃. 야, 이걸 해놓으면 에너지가 또 열을 받게 되는 상황이 됩니다. 이 타이어의 표면이 또 고통을 받을 수밖에 없어요. 더 고통을 받게 되죠. 이게 캠버와 토, 특히 캠버가 가장 중요하게 여겨지긴 하지만 토가 분명히 들어가기 때문에 이거에 따라 가지고 타이어는 더 고통을 받게 돼 있습니다. 그런데 이거는 그냥 이렇게 평면적인 움직임만을 이야기했을 텐데, 실제 주행에서는 롤이라는 개념이 생깁니다. 롤이 생깁니다. 롤. 뭡니까? 차가 옆으로 기울어지는 거예요. 이렇게 코너를 돌 때 내가 왼쪽으로 돌면 오른쪽으로 돌면 왼쪽으로 기울어져 내려가게 됩니다. 자, 바깥쪽으로 밀리는 거죠. 원심력처럼. 이 롤을 통제하지 않으면 차가 진짜 굴러버리기 때문에 안티 롤바의 역할이 매우 중요해지고요. 이 롤을 잘 억제하는 것이 타이어 그립을 높이는 데도 중요하게 작용하지만 그뿐만 아니라 타이어의 에너지도 내가 어느 쪽으로 기울었느냐에 따라 가지고 타이어 에너지가 다르게 작용합니다. 타이어 죽어나가죠. 에너지가 밀리면. 그런데 여기서 끝이 아니죠. 타이어는 변형됩니다. 달리는 중에 모양이 예쁘게, 이제 예를 들어서 정면에서 봤을 때 이런 모양이다 가정을 해요. 제가 이제 샘플로 그림을 다 이따구로 그리죠. 네, 살짝 과장을 해서 이 타이어의 구조는 어떻게 유지되냐면은, 이제 원래 이 안에 휠이 들어가고 이 겉을 싸고 있는 타이어 고무 안쪽에 각종 다양한 방법으로 내부 구조물을 컨스트럭션을 해요. 그래서 그 안에서 지지 구조가 있습니다. 그래서 사이드월, 트레드가 이제 바닥에 닿으면 이제 옆에 사이드월 있으면 얘네가 지지를 해줘야 이 모양을 지킬 거 아니에요. 근데 지지를 해준다 그래가지고 이게 완벽하게 계속 같은 모양이 유지되는 건 아니에요. 걔네도 탄성이 있어야 되니까 모양이 바뀝니다. 일단 내가 달려요. 원래 차에 무게가 있잖아요. 일단 아무것도 없어도 차에 무게가 있어요. 눌립니다. 이렇게. 자, 옆으로 튀어나오죠. 닿는 면적은 늘어나면서 옆으로 튀어나와요. 이게 이제 지극히 정상이죠. 자, 그냥 세워놔도 이렇게 눌려요. 다운포스를 받는다? 그럼 타이어는 더 눌리는 겁니다. 롤로 내가 바깥쪽 바퀴다 더 눌려요. 자, 지금 환장할 일들이 많죠. 그런데 이것만 있나요? 아니죠. 캠버 들어갔잖아요. 롤 생기잖아요. 얘가 기울어지면서 비틀어집니다. 아이고야, 미치겠다 진짜. 내가 그냥 똑바로 있어도 미끄러지고 환장할 일들이 널리고 널렸는데 고통받을 일이 너무나 많은 거예요. 게다가 여기는 언급을 안 했지만 롤 때문에 뭐 예를 들어 한쪽으로 기울어져서 한쪽이 많이 닿네 마네 하는데, 이 표면 자체가 이렇게 말끔하게 깨끗하지가 않잖아요. 어디는 튀어나와 있고 들어가 있고. 이게 들어가 있는 건 안 닿아서 걱정이지만 튀어나와 있는 건 튀어나와 있는 거대로 여기를 찌르고 들어올 거 아니에요. 그러면 이 에너지, 이 탄성, 고무들이 가지고 있는 고무 분자들이 거기에서 밀렸다가 다시 탄성을 발휘하려고 할 때 이 안에서 얼마나 전쟁이 벌어지겠어요. 그러니까 거기에서 손상도 발생하고 찢겨져 나가기도 하고 이런 일들이 벌어지게 되는 거죠. 이런 다양한 일들이 벌어지면서 고통을 주게 됩니다. 그런데 여기에 플러스 알파로 저런 고통이 특히 많이 가해지는 곳에 온도와 에너지가 가해지고, 그 에너지가 많이 가해지면 누적된 것에 따른 온도 변화로 더 큰 변화가 발생해 버립니다. 요거는 어떤 친구가 레딧에 F1 게임에 나오는 겁니다. 게임이기 때문에 비정상적이에요. 비정상적이라는 게 뭘 말씀드리는 거냐면은, 이게 성능이 나오는 거의 지표를 퍼센트 그립으로 그냥 수치화가 돼 있어요. 이게 게임이죠. 게임. 보면 100, 100, 97.5, 95, 92.5, 90, 90. 야, 이게 뭐냐? 아무리 게임이지만 너무하다. 105, 102.5, 100, 97.5, 95. 이게 아주 딱 그냥 정확히 계단처럼 내려가죠. 현실엔 이딴 거 없습니다. 어떻게 물질을 저렇게 정확히 맞춰서 만들어요. 말도 안 되는 건데, 이걸 설명드리기 위해서 제가 재밌는 거 가져왔어요. 이 방송을 보실 때 여태까지 물리 설명하는 것 같아서 힘드셨던 분들, F1 멀지 않은 과거 6년 전에 있었던 그 7빛깔 무지개 시대 얘기를 제가 가끔 하는데 그 가져왔습니다. 이거 궁금해 하시는 분들이 있어서 이 뒤에 설명할 온도 얘기에 나오기 때문에 미리 가져왔어요.
이게 6년 전에는 이렇게 피렐리가 7종류의 타이어를 썼습니다. 이게 다 드라이 타이어예요. 다 드라이 타이어입니다. 정신없죠. 더 놀라운 건 뭔지 아세요? 이 중에 이 슈퍼하드는 한 번도 안 썼어요. 이 지정해놓고 이 7가지나 있는데 하이퍼 소프트까지 썼습니다. 심지어. 자, 어쨌든 이게 워킹 레인지를 설명한 겁니다. 그 7종류 타이어에. 근데 보시면 어떤가요? 일단 이 부드러운 에일수록 온도를 쉽게 만들 수 있다 그랬죠. 항상 부드러운 컴파운드 타이어는 온도를 쉽게 만들 수 있습니다. 왜? 작동 온도가 일단 낮아요. 작동 온도가 일단 낮고 온도가 쉽게 올라갑니다. 그러니까 이게 쉽죠. 작동 온도가 높아요. 단단한 애들은. 그런데 올리기도 쉽지 않아. 자, 그렇습니다. 근데 이게 일정하지가 않아요. 85, 90, 5 올라갔죠? 이건 똑같죠? 여기 갑자기 15가 올라갔죠? 5 올라갔죠? 5가 내려갑니다. 얘는 15가 올라가요. 여기 최고 작동 온도는 여기서 5도 올라가고 똑같고 25도가 올라가고 5도가 올라가고 5도가 내려갑니다. 자, 10도가 올라갑니다. 묘하죠? 자, 예, 실제 물건은 이렇습니다. 이제 게임처럼 되지 않아요. 이제 그 다음에 이 7빛깔 무지개 개념을 없애면서 지금과 같은 C1, 2, 3, 4, 5 개념을 2019년에 도입을 했어요. 그때 피렐리가 발표한 자료입니다. 확 달라졌죠. 온도를 통해서 얘네들이 뭐와 관련, 아까 그 7빛깔 무지개 중에 누구냐를 짐작할 수 있긴 한데, 어쨌든 C5가 85도에서 115도, C1이 110도에서 140도 이렇게 돼 있습니다. 지금과는 달라요. 지금과는 다른 겁니다. 중간에 좀 바뀌어서 저 C1이 지금의 C1이 아니고 저 C2가 지금의 C2가 아닙니다. 소프트는 완전히 같은 컴파운드 아니라도 아마 특징이 비슷할 거예요. 소프트 계열 C4, C5는 비슷할 건데 윗동네는 C1, 2, 3는 많이 바뀌었을 거예요. 그렇고요. 어쨌든 이렇게 온도가 영향을 주기 때문에 이 온도에 따라 가지고 많은 차이가 생깁니다. 그래서 이 타이어의 고통, 정말 괴로운 고통은 돌아와서 바르셀로나 이번 스페인 그랑프리에 연관이 있기 때문에 가져온 겁니다. 이 높은 에너지를 왼쪽 타이어가 집중해서 받게 되면서 이 타이어가 뭐에 영향을 받나요? 저속 코너에서 빠르게 방향 전환을 하면서 왼쪽 앞 타이어가 눌리면서 에너지를 받게 되는데 이게 길어요. 그러면 타이어 손상까지 갈 수 있습니다. 프론트, 레프트, 왼쪽 앞 타이어가 굉장히 힘들고 가속을 할 때는 기본적으로 뒷 타이어들이 힘든데 3번 코너 같은 곳 아니면 마지막 두 코너 같은 곳 9번 코너 같은 곳에서 고속으로 가속을 하면서 돌죠. 오른쪽으로. 그럼 왼쪽 뒷 타이어가 굉장히 힘들죠. 그런데 길게 돌다 보니까 왼쪽 앞 타이어도 힘들어요. 자, 그런데 5번 코너 뭐였어요? 5번 코너 긴 왼쪽 코너입니다. 오른쪽 앞 타이어가 또 힘들어요. 10번 코너도 제법 오른쪽 앞 타이어에 부담을 줍니다. 12번 코너는 다시 왼쪽 앞 타이어에 부담을 주는 느린 코너가 있죠. 그리고 가속을 할 때 상당히 큰 부담을 주는데 옆으로 돌면서 가속을 하니까 왼쪽 바퀴가 눌린다고 하더라도 어느 정도 롤이 안정된 F1의 특성상 오른쪽 뒷바퀴도 힘들어요. 이래서 네 바퀴가 다 힘들어지는데 특히 왼쪽 타이어들이 죽어봐라가 된다는 거죠. 그래서 바르셀로나는 정말 힘들다. 이게 바르셀로나에서 타이어를 죽이는 왼쪽 타이어 죽어봐라. 자, 1번 갔는데 2번에서 뭐라 그랬죠? 이거 풀스로틀 한다 그랬죠. 그러니까 전개하는 겁니다. 자, 연료 주입 최대로입니다. 자, 연료 주입 최대로, 엔진 가동 최대로 풀스로틀. 자, 그래서 여기부터 하니까 이미 왼쪽 가기 전에 오른쪽부터 힘들면서 시작하는데 그건 잠시야. 여기 지옥이 기다리고 있어. 왼쪽을 이걸 풀스로틀로 하면서 엄청난 속도로 계속 돌아버립니다. 그리고 4번에서도 마찬가지죠. 자, 그리고 5번 아까 제가 말씀드렸죠. 여긴 저속 코너지만 오른쪽 앞 타이어에 간만에 부담을 신나게 줘버립니다. 그리고 7번 돌아 나갈 때도 좀 부담스러웠는데 다시 한번 왼쪽 집중 공략의 시간 8번 지나서 9번 여기 문제죠. 그러나 생각보다 길진 않아요. 9번은 깁니다. 긴데 다른데 긴 데가 워낙 길어서 이게 그렇게 길게 안 느껴지는 거예요. 3번 4번이 워낙 기니까 9번도 긴 편인데 그렇고요. 12번에서
자, 저속 코너도 왼쪽 앞 타이어 한번 죽어봐라 하는 거죠. 그리고 아직도 안 죽었어. 왼쪽 타이어 보내버리겠다. 13, 14번이 기다리고 있습니다. 이렇게 왼쪽 타이어를 정말 많이 괴롭히지만 오른쪽 타이어라고 결코 편하지 않다. 그냥 다 같이 고통의 향연 이 펼쳐지는 곳이 스페인 그랑프리라는 것 맞춰서 타이어의 고통에 대해서 한번 총정리를 해봤습니다.